দর্শক, আসসালামু আলাইকুম। আপনারা জানেন যে আজকে পবিত্র শবে বরাত, আর এই শবে বরাতে, এই শবে বরাত হইছে গিয়া যে মুসলমান ধর্মাবলীর খুব গুরুত্বপূর্ণ একটা দিন, যে এই দিন রাতে, শবে বরাতের দিন রাতে যে মুসলমান অকলর লাগি খুব ভালা একটা দিন, যে এই দিন মহান আল্লাহ তাআলার কাছে কিছু চাইলে মহান আল্লাহ তাআলায় খালি হাতে ফিরাইয়া দেইন না। আর মুসলমান অকলর লাগি আজকে রাইতটা হইছে গিয়া খুব গুরুত্বপূর্ণ একটা রাইত। এই রাইত গুনাহ মাফর লাগি আল্লাহর দরবারো কান্দাকাটি করলে আল্লাহ তান বন্দার কান্দাকাটিটা শুনইন কিংবা মাফ করিয়া দেইন। আমরা এখন আছি সিলেট নগরীর মানিকপীর সাবর টিল্লাত, যে আমরা আপনারা দেখলাম যে আসলে শত শত মুসল্লিরা যে তারার স্বজনর লাগি মুনাজাত কররা, আহাজারি কররা। আমরা আপনারারে মানিকপীর সাবর টিল্লা থাকি সরাসরি দেখানোর চেষ্টা করলাম। আজকে যে মানিকপীর সাবর টিল্লাত আসলে অনেক ভালা লাগের কিংবা অনেক সুন্দর লাগের, অনেক পরিষ্কার পরিচ্ছন্ন করা হইছে, তারপরে দিয়া আলোকসজ্জাও করা হইছে, লাইটিং টাইটিংও করা হইছে, বিগত দিনে যেগুলা আছিল না। আর এগুলা সব আয়োজন করছেন সিলেট সিটি কর্পোরেশনে, সিলেট সিটি কর্পোরেশনের উদ্যোগে এই আলোকসজ্জা কিংবা পরিষ্কার পরিচ্ছন্নতা ব্যবস্থা করা হয়েছে। আমরা আপনারারে দেখানোর চেষ্টা করলাম যে আসলে, দেখানোর চেষ্টা করলাম যে আসলে যে শত শত মুসল্লি অকল তারা স্বজনদের লাগি দোয়া টোয়া করিয়া অনেক যাইরা, অনেক আইরা। আসলে আমরা পুরাটা মানিকপীর সাবর টিল্লা আপনারারে দেখানোর চেষ্টা করবো। আপনারা দেখা যায় আসলে মানিকপীর সাবর টিল্লা আগে জঙ্গল আছিল, বন জঙ্গল আছিল, কিন্তু এখন অনেকটা পরিষ্কার করা হয়েছে। বলতে পারতেছি না। আর আমরা যে কথা বলছিলাম যে আগে মানিকপীর সাবর টিল্লাত জঙ্গল আছিল, এমনকি অনেক অপরিষ্কার আছিল। এখন আসলে মানিকপীর সাবর টিল্লা যদি আপনারা দেখেন কিংবা আপনারা দেখাইলাম যে দেখাইলাম যে আসলে মানিকপীর সাবর টিল্লা আগে থাকি এখন অনেক পরিষ্কার পরিচ্ছন্ন করা হয়েছে, কিংবা এখন যারা জিয়ারতর লাগি আইরা, যারা স্বজনদের এখানে আমাদের খবর দেওয়া হয়েছে, যারা জিয়ারতর লাগি আইছেন তারার লগে আমরা কথা কইছি, অনেকে কইরা যে আগে থাকি অনেক ভালা হইছে, আগে থাকি অনেক পরিষ্কার পরিচ্ছন্ন করা হইছে, কিংবা আগে গত শবে বরাতো কিংবা তার আগে শবে বরাতো ইলা আলোকসজ্জা করা হইছিল না, কিংবা লাইট টাইট আছিল না। এবার আসলে সিটি কর্পোরেশনের উদ্যোগে এই ব্যবস্থা করা হইছে, ইলা অনেকেও আমরারে জানাইছে। আসলে আমরা যদি আপনারারে পুরা মানিকপীর সাবর টিল্লাটা দেখাই, أشهد أن محمدا আসলে খুব ভালা লাগের এই জাগাটাত আইয়া, নিরিবিলি পরিবেশ অনেক। আসলে ইনো আইয়া খুব ভালা লাগের, এই কারণে যে ইনো যেউ বা যারা আইছইন, আইরা সব আইছইন কিন্তু কেউর বাবা, কেউর মা, কেউর আত্মীয় স্বজন, কেউর না কেউর লাগি দোয়া করাত, তান গুরুস্থান কবরটারে জিয়ারত করাত এবং মহান রব্বুল আলামিনর কাছে তারার লাগি ক্ষমা চাওয়াত যে আল্লাহ যেন তারারে বেহেশত নসিব করউক, করইন কিংবা নিজর লাগিও দোয়া করইন। আমরা আসলে এখন এশা আজান পড়ের, আমরা মানিক পীর সাবর টিলা থাকি এখন বিদায় লইমু। হয়তো আবারও কুনু না কুনু লাইভো আপনারার লগে কথা অইবো। এই পর্যন্ত, তো অতক্ষণ পর্যন্ত ভালা থাকইন। আল্লাহ হাফিজ।